นี่เฮาได้ยินเสียงรหัสกระบังนะ ได้ยินเสียงกระบังทับประมาณสามสี่บาทซ้อน สงสัยสิเป็นทีมงานเฮาแหละ ทีมงานเฮาหมานบ่จักเด้ทุกคน พรานเฮียง พรานเฮียง ได้ยินบ่พรานเฮียง ตอบแหน่ เออ ได้ยิน ได้ยิน ได้ยินบ่เสียงกระบังหั่น ไผละทับหั่น คือมาดังซ้อนกันคักแท้ พิกัดดังมาทางภูมันเด้อ สงสัยพรานทองแท้ทำงานแล้ว ฮอดแล้วทุกคน มีสภาพอีหลีมื้อนี้ แม่นอีหลีทุกคน ทีมงานเฮาหมาน ไสล่ะ โอ้โห โอ้ ข้อยว่าแล้ว เสียงกระบังสามบาท สี่บาทปานนี้ ไปละจัด พรานป่า พรานป่า โอ้ สีมือพรานป่าเนาะ คำก่อนพรานป่า โอ้ ควันกุ้มขึ้นเลยเนาะ ควันกุ้มขึ้นกระดังเลยนะ เออ ถ้าเข้ามานี่เปียตอนค่ำนี่จัดอีเบอร์โลดเนาะ คักๆๆ ซอย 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 สบายดีทุกคน มื้อนี้เฮาสิออกลัดแลงนะ ส่วนทีมงานเฮากะสิออกลัดคือกันหั่นแหละ บ่ว่าสิเป็นพรานมอง พรานเฮียง พรานทองเนาะ เพิ่นกะสิออกลัดแลง ไปคนละแห่งละหนมื้อนี้เนาะ ส่วนนายพรานเองกะพู้นแหละ สิไปผ่ากะตีนเบื้องนะพู้นแหละทุกคน เนาะ สิค่ำๆ แล้วกะสิค่อยต่าวมา หลังจากต่าวมาแล้วกะสิไปหาที่นั่งห้างต่อนะ ไป มื้อนี้ออกลัดแลงไปสิไกลๆ แน่แหละ ไปแต่ 3 โมงพู้นแหละทุกคน มื้อนี้ เพราะว่าหนทางที่นายพรานสิไปลัดนี่มันกะไกลแน่เนาะ ไป สิมีเหตุการณ์อิหยังเกิดขึ้นกะไปเบิ่งนำกันทุกคน ฮังหมูทุกคน เออ มาเฮ็ดแนวนี้ มันเฮ็ดหลบยุงหลบหินนะทุกคนเอ้ย โอ้ หนาขนาดใดทุกคน ยังใหม่ๆ หนึ่งนะ หนาสิ 2-3 วันนี่ โอ้ เบิ่งที่มันกัดใหม่ โอ้ ถ้าว่ามาพ้อมันตอนมันเฮ็ดนี่ โอ้ คักขนาดเลยทุกคนเอ้ย ไปเลาะต่ออีกเนาะ เพราะว่ามื้อนี้ออกมาไกลนี่ ตอนนี้กะ 4 โมงแลงเลยเนาะ เฮากะสิค่อยเลาะ เลาะพู้นแหละ ตามจ่ายพู้นแหละ ค่อยไป เดี๋ยวค่ำเฮากะสิไต่ตามเมือทุกคน ไป ปาดโธ่ทุกคน ฮังนี่แฮงใหญ่ทุกคนเอ้ย คือสิแม่นมันตัวนี้ ตัวนี้แฮงใหญ่ตัวนี้ โอ้ มันเฮ็ดอยู่ข้างๆ กันนี่นะ นี่ โอ้ โอ้ บ่แม่นแต่ว่าตัวเดียวเด้ทุกคน มีสอง มีสามโตเด้ มันนอนเรียงกัน คันฮังใหญ่ๆ แนว แสดงว่าเฮามาถืกจุดมาได้ทุกคน เขตนี้มันมีหมูอาศัยอยู่เนาะ สังเกตได้ที่ฮังมันยังใหม่ๆ อยู่ ไป แล้วทุกคน บางยานี่เฮาได้ยินเสียงรหัสกระบังนะ ได้ยินเสียงกระบังทับประมาณสามสี่บาทซ้อน สงสัยสิเป็นทีมงานเฮาแหละ ทีมงานเฮาหมานบ่จักเด้ทุกคน โอ้ย เฮ็ดจั่งใดเด้บาดนี้ นายพรานสิโค้งคืนแหละเนาะ แนวนี้หั่น บางทีว่าทีมงานเฮาหมานได้ทุกคน สิไปต่อบ่ได้แล้วทุกคนเอ้ย สิงูคืนทับเบิ่ง เพราะว่าเสียงกระบังนี้ แน่นอนเลยทุกคน อยากบ่อยากกะต้องทับเนื้อแท้ๆ เสียงกะบังซ้อนๆ กันนี่ ไป คืนทับเฮา ออกมาบ่ได้ไกลพอปานใดดอกทุกคน แต่ว่าเฮาสิคืนทับ เสียงกะบังนี่อาจสิเป็นเสียงกะบังของพรานทองก็เป็นได้ทุกคน ทับซ้อนๆ กันนี่ ไปทุกคน งูคืนทับ ไปเบิ่งทีมงานเฮาก่อนนะ ทีมงานเฮาอาจมาน ไป พิกัดที่เสียงกะบังดังหั่นก็คือภูมัน นายซานายพรานได้ยินเสียงนะ พิกัดมันอยู่ภูมันหั่นแหละเนาะ เสียงกะบังดังมาของยานี่ มันต้องเป็นพรานทองแท้ๆ เนาะ บ่อันหนึ่งก็อันหนึ่งแหละเพิ่นทับนี่ ทับซ้อนแนวนี่ เอาภาวนาขอให้เป็นเพิ่นมานเนื้อแหละเนาะ สิไปเลยก็พอกระเทินทุกคน เพราะว่านายพรานออกมาเนี่ยก็บ่ทันได้ไกล เลยตัดสินใจงูโค้งคืนทับนะ เพื่อว่าไปเบิ่งว่ามันเกิดเหตุหยังขึ้น บางทีก็ทีมงานเฮายิงเอิ้นก็มีเนาะ มันก็หลายปัจจัย ไปเบิ่ง ตอนนี้เฮาสิเว้าถามทีมงานเฮาก่อนเนาะ ว่าเสียงกะบังที่เฮาได้ยินหั่น มันเกิดหยังกันขึ้นหั่นนะ เฮาสิเว้าไป พรานเฮียง พรานเฮียง ได้ยินบ่พรานเฮียง ตอบแหน่ เออ ได้ยิน ได้ยิน ได้ยินบ่เสียงกะบังหั่น ไผละทับหั่น คือมาดังซ้อนกันคักแท้ พิกัดดังมาทางภูมันเด้อ สงสัยพรานทองแท้ทำงานแล้ว โตอยู่ซื่อบ่อนใดโตฮะ โตอยู่ซื่อบ่อนใด เฮานี่อยู่ซื่อกับภูมันโลดนี่ ต้นบกนี่ ต้นบกทางขึ้นหินบองนี่ ถ้าโตออกลัดแล้วกะคืนทับเด้อ คืนทับเด้อ สงสัยมีสภาพแล้วแหละ พรานกุ้ง พรานกุ้ง ได้ยินบ่ ได้ยินบ่ ตอบแหน่ สัญญาณเฮาก็บ่ค่อยดีปานใด เพราะว่าเฮาอยู่ห่างกันทุกคน เฮาจั่งใดก็เฮาสิได้คืนทับแหละเนาะ เพราะว่ามีสภาพ พรานทองแท้เพิ่นก็ลืมวอนะ ถือไปแต่ว่าพรานเฮียงเพิ่นถือไป กับนายพรานถือวอ พรานมองก็บ่ได้ถือวอได้ทุกคน มีแต่นายพรานกับพรานเฮียงถือวอนะ เพิ่นลืมไว้อยู่เถียง ไป เมือเถียงเฮาพู้นแหละ เมือเบิ่งอยู่เถียงเฮาพู้น เมือถาเพิ่นนะ ว่าสิมีสภาพอิหยัง แต่แน่ๆก็มีลุ้นแหละทุกคนเอ้ย ได้ยินเสียงกะบังปานนี้แหละ ไป กะฮอกทุกคน กะฮอกมันถ่วงหยังเด้ ผู้ใดอีกเด้ ใกล้ๆนี่ โอ้ มีนายพรานเด้ นี่มันพกบกๆ นี่เอง บ่ฮู้จักทีมงานยิงหยังพู้น อยู่ภูมันพู้น มากับไผแหละ มากับพ่ออู่บ่ มากับพ่ออู่บ่ เออ มานบ่แหละ เวอร์บ่ โอ้ ในนี่ฮะบ่ ในต้นบกนี่บ่ เพิ่งมาวานนี่ เหี่ยว ถ่วงหยังอีกบัดนี้ ไป คืนทับเฮาบัดนี้ ตอนนี้ก็เวลาประมาณ 5 โมงแลงเด้ทุกคน จักสิตัดสินใจถืก จักสิตัดสินใจผิดแหละเนาะ ที่คืนเมือทับ บางทีก็สิเป็นเสียงกะบังทีมงานอื่นก็มี เพราะว่านายพรานก็ช่วงนี้ชาวบ้านเพิ่นนะ นายพรานแต่ละนายพรานก็ออกล่าหลายได้ เพราะว่ามันเป็นช่วงหยุดฝนนะ คนขึ้นหากินก็เลยหลายเป็นพิเศษ แต่ว่านายพรานสันนิษฐานว่าก็น่าสิเป็นของพรานทองนั่นแหละเนาะ เพราะว่าดังมาทางภูมัน เพราะว่าพรานทองเพิ่นขึ้นไปยามแห้วเพิ่นนะ เพิ่นไปยามแห้วเพิ่นอยู่หลังภูมันน่ะเนาะ บางทีอาจสิเป็นของพรานทองเนาะ เลยตัดสินใจเมือมื้อนี้ ไป อ้าว มาฮอดแล้วทุกคน มีสภาพอีหลีมื้อนี้ แม่นอีหลีทุกคน ทีมงานเฮาหมาน ไสล่ะ โอ้โห โอ้ ข้อยว่าแล้ว เสียงกะบัง 3 บาท 4 บาทปานนี้ ไปละจัด พรานป่า พรานป่า โอ้ สีมือพรานป่าเนาะ คำก่อนพรานป่า เออ นี่ นี่ทุกคน แต่ก็ว่าโตบ่ใหญ่พอปานใดนะ น้อยเนาะ ประมาณ 25 โลได้ อ่ะ หมานแล้วบาดนี้ โอ้ย กำลังมาจับ บ่เอิ้นเอาพรานเฮี้ยงกะ ยังบ่ตอบ ใช้พรานเฮี้ยงนี่สัญญาณยังบ่ฮอด เพราะว่าเพิ่นขึ้นพู้นได้ หลังคาลาวพู้น เออ วังอยู่ผากระตินเบื้องนั้น นายพรานวอกะติดอยู่เนาะ ติดพรานเฮี้ยงอยู่ แต่ว่าตอนนี้ก็วอบ่ติดนะ บ่ฮู้ว่าเพิ่นสิลงมาหรือบ่ หรือบ่ทันได้ลงนะ ไปฮอดแล้วก็ทับ อ่ะ แล้ว จักหน่อยนั่งกอบทุกคน ไปก่อนเลยเนาะ เห็นเด้อพรานทอง ตัวนี้ ตัวเมียเนาะ เออ บ่แม่นตัวผู้ นี่ก็คือพรานป่าเพิ่นหมานนะ นายพรานคิดว่าพรานทองแท้ทับ ที่จริงมันบ่แม่นเนาะ พรานป่าที่จริงเพิ่นมาก่อนทีมงานนายพรานใด เพิ่นก็พักอีกจุดหนึ่งเนาะ พู้นแหละ อยู่ตีนภูมันพู้นเพิ่นพักนะ แต่ว่าเพิ่นหมานแล้วก็ไปพ้อกันกับพรานทองแท้เนาะ เพิ่นเลยเอาอันหมูป่าให้พรานทองแท้ถือมาทับใหญ่เฮาพี้เนาะ เพราะว่าเพิ่นก็ของกินของอยากคือว่าหั้นแหละ เคยกินเคยอยากนำกัน พี้เพิ่นเอามาสู่กินอยู่เถียงพี้แหละทุกคน เออ ตอนนี้เฮาก็กำลังรอเนาะ รอพรานเฮี้ยง แล้วก็กับทีมงานพรานป่า เพราะว่าพรานป่ายังเอิ้นเอาอันทีมงานของเพิ่นอยู่ จักหน่อยมาครบหน้าครบตาแล้ว เฮาจั่งเผาเอาหนังกอบทุกคน อ่ะ ตอนนี้ก็ค่ำแล้วนะ แต่ว่าทีมงานเฮาก็บ่ทันได้มา เออ เจ้าของผลงานเพิ่นก็มาแล้วแหละเนาะ ก็คืออันคำก่อนพรานป่าเพิ่นนะ นี่เด้ โฉมหน้าของเพิ่น เออ สบายดีมา เออ จับแม่มา โอ้ สุดยอดเนาะ เจ้าเฮ็ดเนาะ เออ สุดยอดแล้ว บาดมันหมานเนาะ บาดบ่หมานกะบ่ถึงยอด เออ ยังเนาะ ทีมงานเจ้าเนาะ ยัง ทีมงานข้อยไปลัดแต่เว็นเด้ หลายโตบ่เจ้าพ้อฮะ ข้อยพ้อประมาณสามโต โอ้ แต่ว่าหมู่มันอยู่ในหั้นก็คือสิมีอยู่ดอก ตัวน้อยมันออกมาก็เลยเอาเลยเนาะ แม่น ตะมีข้อยว่าสิยิงแม่ค้างมัน มันบ่ออกมาจักเทื่อเด้ โอ้ ก็เลยตัวน้อยออกมาก็เลยเอาก่อน โอ้ย กำขี้ดีกว่ากำตดเด้อเนาะ แม่น โอ้ คิดว่ากระหอกก็ยังยิงเนาะ เอาเด้อทีมงานเอ้ย ฝากเด้อ ช่องของเพิ่นนะ เออ คือคำก่อนพรานป่า เออ เออ เพิ่นว่าก็ตั้งช่องใหม่ดอก นายพรานใหม่ ใหม่ก็บ่ใหม่ปานใดแหละ แต่เพิ่นว่าก็เฮ็ดช่องนะทุกคนเอ้ย เออ มื้อนี้ก็ขอบมุกขอบใจเพิ่นหลายๆเนาะ เพิ่นเอามาสู่กินนะ อยู่เถียงน้อยเฮานี่ เพิ่นโชคเพิ่นหมานแหละมาสู่กันกินทุกคน ที่จริงก็เฮาก็เคยกินเคยอยากนำกัน คือทุกคนเห็นหั้นแหละเนาะ เออ ของกินของอยาก ทีมงานบ้านเดียวกัน เอ้า เจ้าน้อยหนังกอบ ยังรอทีมงานบัดนี้ ยังพรานมอง พรานเฮี้ยงเนาะ มาแล้วบ่พรานมองนี่ฮะ มาแล้ว ใส่ โอ้ เมื่อยแต่ส่งสัญญาณหาเจ้า ข้อยหันได้ยินแบบฮ้องฮะ โอ้ บัดนี้บ่จักนกจักกะโหลงควาย นี่แหละ ปิดในตี้ไผฮะ เออ นี่เนาะ นี่ พ้ออยู่บ่สภาพการอิหยังก็ได้ สภาพหั้นมันนอนตัวหนึ่งก็บ่ใหญ่ โอ้ ข้อยเหยียบไม้ของข้อยเลาะเด้ เลาะขึ้นไปทาง เอาๆ นี่ คำก่อนพราน ป่า เอ้า มันมา พรานมองก็มาเลย สองตัวเนาะ เทิงบักเบอแล้วก็เทิงกระหอก ยังเหลือแต่ทีมงานพรานป่าเพิ่นกับพรานเฮี้ยงนะ บ่ทันมา เออ ก็คือสิว่าเดินทางมาแหละพรานเฮี้ยงก็ล่ะ เพราะว่านายพรานเว้าเอานะ เอา รอทีมงานเฮามาครบเลยก็จั่งสิเผาหนังกอบทุกคน อ่ะ ตอนนี้ก็พรานเฮี้ยงเพิ่นก็มาฮอดแล้วทุกคน นายพรานเองก็สิติดฟืนติดไฟนะ ยังเหลือแต่ทีมงานพรานป่าเพิ่นยังไปลัดบ่ทันได้มา ก็เพิ่นก็เอิ้นเอาแล้วแหละทีมงานหั่น ก็บ่ฮู้ว่าสิได้ยินหรือบ่ หรือบ่ได้ยินเนาะ มีแต่ว่าเฮาสิติดไฟถ่าเพิ่น เผื่อไฟติดเพิ่นสิบ่มาบ่เนาะ ในระหว่างเฮารอทีมงานของพรานป่านะ นายพรานก็สิไปเอิ้นเอาเฒ่าพ่อเถียงข้างๆ เฮานี่แหละเนาะ เอิ้นลาวมากินข้าวนำ เพราะว่าทีมงานเฮาหมานเนาะ เพิ่นมาจอบงัวจอบควายเพิ่นนั่นแหละเนาะ โอ้ โอ้ มีแต่งัว พู้น งัวเพิ่นนอนข้างๆ เถียงนี่แหละ งัวก็ได้ เออ เบิ่งตินี่ งัวลาวมีหลายโตได้ทุกคน พู้น แม่นเบิดเลยนี่ของเพิ่นนี่ พู้น โอ้ ยังวะ มีแต่โตพี่ๆ อีก งัวเพิ่นมันกินธรรมชาติแหละ มันพี่ทุกคนเอ้ย ถ้าว่าอยู่บ้านอยู่เมืองเฮามันก็อึดหญ้าอึดยุงนะ เพิ่นเอามาปล่อยอยู่พู้นพี้ ไสล่ะพ่อ อยู่บ่ เฮ็ดหยังล่ะ โอ้ย ช่วยเขา โอ้ สุกแล้วบ่ เออ ไปกินข้าวนำกัน บ่ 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 จะได้เข้ามาได้ได มันอีก แหมบักเวอได้ บ่ เออ ไป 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 ผมว่าสิกินอันนั้น พกมาเฮียงมาให้อันนั้น ให้อันนั้นนั่นเด้ เบิ่งสิเอาข้าวก่อนหั่น ฮะ ถ้าพ่อนี่เพิ่นกำลังนึ่งข้าวสุกเด้ เออ เพิ่นมาอยู่คนเดียวนี่แหละ เอาข้าว ไป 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 บัดนี้ยังเหลือแต่ทีมงานพรานป่า บ่ทันได้มานะ พอดีแล้วเนาะ เผื่อไฟติดไฟหยัง เพิ่นอาจสิมาฮอดนะ ไป เมือทับเฮาบัดนี้ ใหญ่เติบ ระดับ 30 โล